โดย กินมื้อก่อน โดย ส้มตำ อันนี้ตำปูปลาร้าแม่นบ่จ้ะ ตำปูปลาร้าจ้า จ้ะ ตำปูปลาร้า ก็บ่มามื้อตอนเที่ยงอะเนาะ บ่ แต่เพิ่นอยู่ทางไทย บ่ได้ลงจักครกจัง บ่ได้พักติ เรียงคิวกันเข้า เออ มื้อเที่ยงตั้งแต่ 5 โมงจนบ่ายโมง นั่งนะ สั่งจนหากันได้ดี พากันมาจะใส่แล้วลูกคือหัวยองหัว คือฝุ่นนี่ยักษ์คือเต็มหัวอยู่ฮะ ไปเล่นไฮ่นามา สาธุ คิดว่า เล่นไกลแท้น่ะ ตำค่ะ ตำ พุ้นน่ะ โอ้ย คนแกะกฐินก็ได้ กฐินงามๆ เนาะ ถ่ายกฐินกัน พุ้นน่ะ เออ ถ่ายเอาไป มึงดูของหนู บ่เห็น บ่เห็น แต่ว่าแต่ เห็นแต่กฐินค่ะ บ่เห็นเม็ด บ่เห็นเม็ดกฐิน บ่เห็นเม็ดกฐิน บ่เห็นเม็ดคนบ่ เออ บ่ นางเอาไปสิตำมาเอง จ้ะ เกาเหลาปูได้บาดนี้ เป็นจั่งใดตำเกาเหลาปู เกาเหลาปูนี่แหละ ของอันนี้แหละ ปูข่อยนี่แหละ อ๋อ ปูนี่ ปูดองนี่ ลาวปูผู้อื่นลาวบ่เอา เพราะว่าปู ตำเครื่องตำนี่แหละ เอาตะปู จ้ะ อัน ทาน มื้อนี้วันเกิดเพิ่น เกิดไผ วันเกิดสามีเด้อซั่น โอ้ ก็เลยถ่าให้เพิ่นตื่นมาแล้วก็โทรศัพท์คุย เซเบิร์ธเดย์เพิ่น เออ เออ เรียบร้อยแล้วจ้ะ อันนี้เนี่ยนะ มันเฮาถามมันให้ค่าขนมอยู่บ่เนาะ โอ้ย เดี๋ยวก่อนเด้อ โอ้ย บ่ให้เฮาก็บ่อยาก เออ เอาไปเบิ่ง เขาเอาเพิ่นมาเบิ่งเนาะ จ้ะ แม่น แม่น จ้ะ ค่าตัวจะได้บ่ ก็แล้ว โทรไปเรียนแต่เฮ็ดสิก็บ่ได้นะ ให้ได้ค่าขนมได้เลย จ้างเอาพ่อเป็นหมื่นก็ยังเอาได้ บ่ได้เอา 3 เปอร์เซ็นต์นะ จ้ะ เพราะว่าคนเขาก็ต้องแพงของเขา อันนี้ก็เลยมาดามได้อยู่เนาะ แต่เจ้าละเฮาบ่ได้ เอาเศร้าบ่อยากกินเนาะ อันนี้แล้วก็ไปเฮ็ดอีกเนาะ โอ้ย หอมทะลุจอเลยค่ะพี่น้องค่ะ พุ้นน่ะ ส้มตำค่ะ ไปซื้ออันผ้ากระโตกมาใหม่ คันโตกหั้นนะ แต่ว่าเห็นอยู่ เห็นอยู่ ไปขายผู้สาวว่า มัดใจขายกันมา คันโตก เออ อันที่เพิ่นได้ ไป ไป จ้ะ จ้ะ ได้คันโตกเอามาตั้งหั้นนะ มันสิได้สูงจักหน่อยหั้นนะ แม่น เฮาเอิ้นคันโตกเลยเนาะ คันโตก เชียงใหม่ เพราะว่าไอ้โต๊ะสำหรับข้าว อันแม่น แต่ว่าอันคนเชียงใหม่เขาสิเอิ้นคันโตกหั้นนะ เออ จ้ะ พุ้นน่ะ พี่น้อง งามบ่พุ้นน่ะ งามบ่ จ้ะ มื้อนี้บ่เฮ็ดจัดให้เพิ่นฮู้ เฮ็ดอยู่ดอก จ้ะ จ้า อันแม่นเจ้าของดิน